เอาเสียงซอขึ้นอีกนิดนึง เฒ่าแก่ សាធុ សាធុ ខ្ញុំព្រះករុណាសូមតិរតនាគុណព្រះទាំងប្រាំព្រះអង្គ មានទាំងព្រះគុកសន្ធោ ព្រះកោណីខមនោ ព្រះកស្សបោ ព្រះសមណកោតម ព្រះសិរិយសង្ឃមេត្រី យោកាសៈអារាធនាំ ករោមិ ឥតិពិសោ ភគវា ធនេហិលវមៈមៈ ថ្លៃវើយអេងអើយ មៈមៈ ជំរាបសពស្ដងហើយលវគ្រូបា ចុះជួយខ្ញុំរា អូនអេកូនមកលវដល់ម្នង ទើបអញ្ជើញអ្នកព្រះភិរមេសាខ្លួនខ្ញុំមេទាំងអើយ វដល់ម្នង លោកគ្រូអើយ ចុះជួយលវកូនផង ទាំងសមាទាំងស្មង អូននេះណខាងវសំលេង ថាអញ្ជើញលទានគ្រូទូចទេ ឡាអើយ អញ្ជើញលោកគ្រូធំ ចុះណាជួយងាយស្ដាងហើយលវអញខ្ញុំ វេសាបង្គំ អូនអេចុះជួយលវរាសា គ្រូម៉ាណាយមកពីរមុខ ថ្លៃវើយ គ្រូឪពុកមកពីខ្នង ចុះណាជួយងាយស្ដាងហើយលវកូនផង ទាំងសមាទាំងស្មង អូននេះរណ្ដាប់នវរណ្ដា ទើបអញ្ជើញគុណគ្រូឧបច្ឆា អក្ខរានេះទាំង 33 អញ្ជើញគ្រូប្រុសរហូតដល់លវគ្រូស្រី ជួយបំពេញបរមី អូននេះខាងកូនបមម្នង ទើបអញ្ជើញអារក្សអ្នកតា ដែលហើយរាសាខ្លួនហើយលវក្នុងស្រុក នាងនងហើយស្ដងហើយលំពងប្រហុក ទាំងអ្នកតាចាស់ស្រុក អូជួយអើយវបានម្នង ថាបងអ៊ំអើយទូកទៅ ថ្លៃវើយវទូកបងកំប៉ាងនេះ បងអ៊ំអើយទូកទៅ ស្ដងវើយវទូកបងកំប៉ាង កន្លះបងចេវើយយន្តយោលវរខាង ស្ដងហើយសុំផ្ញើវសំនេលេង ថាអាខ្មៅនេះយ៉ាងខ្មាតសុំខាងខាង ស្ដងហើយសុំផ្ញើវសំលេង ធនីកន្ទ្រឹមហើយមកថ្មី ដល់តាដល់យាយកន្ទ្រឹមនៅកូនក្រមេង តាឡាមកថ្មី ដល់តាដល់យាយកន្ទ្រឹមនៅកូនក្មេង សុំណាផ្ញើយោស្ដងហើយលវសំណាលេង ស្ដងហើយលបែងរំជ្រៀងខន់ស្រុកអ៊ីស្រេ អូលអផ្ញើសលេងដល់ឪម៉ែ តាមស្រុកតាមស្រេ ខ្លួនយ៉ាកណែវកម្មណាសត ขอฝาก บทเพลงเป็นกำลังใจ พี่น้องทั้งหลายที่ทำงานอยู่ต่างจังหวัดนี่ សូមផ្ញើសំឡេងទៅប៊ីទៅឆ្ងាយ អាបងអាណាយ ធ្វើសំឡេងឆ្ងាយក្តាត់ សំឡេងទូរស័ព្ទនេះ យួនយោវកុំបាត់ ធ្វើការឆ្ងាយក្តាត់ សូមផ្ញើកម្លាំងណៃចត់ អូឡាអានេះ ឡាអាខាន់បងអើយ ស្ដងអើយ នៅឆ្លេវ៉ាឆ្ងាយក្តាត់ បើសិននៅឆ្ងាយឲ្យប្រុងខ្លួនឯង ទាំងទូចទាំងក្មេងឲ្យរាសាតង់អង្គ សិននៅឆ្ងាយឲ្យប្រុងខ្លួនឯង ស្ដងហើយឲ្យជាវ៉ាតង់អង្គ បានណាក់ខ្វៃយោយនយោលវ៉ាទៅចាំង ស្ដងហើយឲ្យតឡតអើយវ៉ាប្លតផៃ អូឡាអាអូយ លវ៉ាយនវើយ ស្ដងហើយណាឲ្យតឡតណាយលវ៉ាប្លតផៃ ថាសុំទានបុណ្យបរមី លោកតាលោកយាយ តាលោកឪផា លោកឪប្រាំ ថាសុំទានបុណ្យបរមី លោកតាលោកយាយ ទាំងលោកឪផា លោកឪប្រាំ លោកឪអេង លោកឪកែវនេះ ដែលបានប្រើបញ្ចាំ ស្ដងហើយឲ្យពុកប៉ាក់រក្សាវ៉ាកូនចៅ អូឡាអាផាន់បាងវើយ ស្ដងហើយពុកប៉ាក់រាសាលវ៉ាកូនចៅ ធនេបុណ្យជួបវ៉ាបុណ្យមាន អ្នកក្រអ្នកមានណាឲ្យជួយធានាវ៉ាតង់អង្គឯ បុណ្យជួបវ៉ាបុណ្យមាន អ្នកក្រអ្នកមានឲ្យជួយធានាតង់អង្គ ប៉ុន្តែខ្វៃយូនយូនយោលវ៉ាទៅចង់ ស្ដងហើយផងយើងតង់ឲ្យកម្លាំងចិត្តគ្នា រណាដែលជាប់រោគផងឯងកុំឲ្យទៅរំគៀត វ៉ាឡើយណៃ បងប្អូនប្រុសស្រី ជឿនដន់ដូចបងប្អូន ขอบคุณไปยังทุกกำลังแรงใจกันแล้วกันนะครับ คิดถึงบ้านเรากันแล้วกันนะครับ ขอบคุณไปยัง FC จากวัดป่าเรไรนะฮะ ឲ្យកម្លាំងចិត្តគ្នាទៅម៉ាណាយអើយ ធ្វើយ៉ាងណាទេ បបដៃគ្នាទាំងអស់បាទ ត្រូវតស៊ូ ฝากกดไลค์กดแชร์ด้วยกันแล้วกันนะครับ จากวัดทีมงานนะฮะ วารีสินอีสานนะครับ วันนี้ ពូយកវ៉ែនតាមកឲ្យចេញមើល វាប្រពីលភ្នែក វ៉ែនតានៅថងយាម ឯពូ។ តនេកូនមកដល់ពឹប ស្ដងអើយចិនទើបមកដល់ថ្មី ថាជួបជុំស្ដងអើយវតាយអើយ ល្អបងអើយ ទៀងស្រីវទៀងប្រុង តនេថ្ងៃនេះអាខ្មៅកូនងា នាងអើយច្រៀងត្រូវច្រៀងខំ ថាល្អជួបជុំវតង់អង្គ អូល្អបងអើយ ទៀងប្រុងវទៀងស្រី ហាក់តាគ្រឿន ដល់ណានឹងបានជួបគ្នាឯង ស្ដងអើយ ដល់ណាបានជួបគ្នា ថាចង់ប៉ាំងនៅបងប្អូនបរិលគ្នា អូល្អបងអើយ តង់ប្រុងវតង់ស្រី មិនថាជួបជុំនៅបងប្អូន ស្ដងវាយដូនតាវដូនយាយ មិនបានជួបជុំស្ដងអើយវប្រុសស្រី អូល្អបងអើយ មិនស្រួលដូចពីដើម អាខ្លះក៏អបស្រាសឹង ស្ដងអើយ អាដេកនឹកនៅតែឯង ថាមិនមានស្ដងអើយវគូរកំប្លែង អូល្អបងអើយ រនីវរាសា យេ យេ អី យេ យេ សូមណាផ្ញើរសំលេង ស្ដងអើយ ពីដោយវទៅឆ្ងាយ អាអ្នកផងវទាំងឡាយ ដែលរស់ស៊ីស្រោចឆ្ងាយ សូមផ្ញើរវទៅម្នង អាខ្លះទៅធ្វើការកសាង ស្ដងអើយរោងងានវកវាង អាខ្លះជាភ័យណកូវីដណវាង អូល្អបងអើយ ជួបជុំកម្លាំងចិត្ត បើសិនទោះខៅទោះខង ស្ដងអើយសសំវតង់អង្គ ថាប៉ាន់ខ្វៃ ប៉ាន់ខ្វៃវទៅចោះ អូល្អបងអើយ ត្រូវខងវមានត្រូវ ថ្ងៃនេះអាខ្មៅអាបងអាអេ ស្ដងអាជួបជុំវម៉ែឪ ថាថ្ងៃនេះប្រទៀងអើយណម៉ែឪ អូក្រមុំបងអើយ អើយសងវសំបាយ អរគុណបងប្អូនខាងកម្ពុជា ស្ដងអើយ អរគុណខាងកម្ពុជា ថ្ងៃនេះកត្រៀមមកយ៉ារអូម ស្ដងអើយ បើហើយរ៉ា អូល្អបងអើយ ឃើញដល់កំពង់ស្ពឺ ដែលបានធំអើយកម្លាំងចិត្តនេះ ស្ដងអើយ ដែលបានវគឺលឺ ថានៅខេត្តនយន្តអើយកំពង់ស្ពឺ អូល្អអុយអើយ ល្បីល្បឺវរិលថ្ងៃ អើយភងយើងទ្រឿននេះ ស្ដងអើយ ទាំងប្រុងវត្រៀងស្រី មិនថាជួជាវយើងណៃ អូននេះកាន់ត្រឹមប្រុសស្រី ត្រនីវទៅចង់ យេ យេ អី យេ យេ អានេះមកមើលមុខអញញញឹមធាងក៏ក្លើវានោះ អញ។